హాయ్ ఫ్రెండ్స్, ఛానల్ లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఎటువంటి గవర్నమెంట్ జాబ్స్ ఇన్ఫర్మేషన్ కావాలన్నా మీకు ఈ ఛానల్లో దొరుకుతాయి ఫ్రెండ్స్. నేషనల్ బిల్డింగ్ కన్స్ట్రక్షన్ కార్పొరేషన్లో కొత్త ప్రభుత్వ ఉద్యోగాలు. భారత ప్రభుత్వ రంగ సంస్థ అయిన నేషనల్ బిల్డింగ్ కన్స్ట్రక్షన్ కార్పొరేషన్లో ఖాళీగా ఉన్న ఉద్యోగుల భర్తీకి అర్హులైన అభ్యర్థులను దరఖాస్తులు కోరుతుంది. ఆసక్తి ఉన్న వారి అవకాశాన్ని సద్వినియోగం చేసుకోండి. జాబ్ ప్రాజెక్ట్ మేనేజర్, సీనియర్ ప్రాజెక్ట్ మేనేజర్, అసిస్టెంట్ మేనేజర్, ఆఫీస్ అసిస్టెంట్ తదితరులు. ఖాళీలు 12. అర్హత పోస్టును అనుసరించి సంబంధిత స్పెషలైజేషన్లో గ్రాడ్యుయేషన్ ఎలక్ట్రికల్, సివిల్ ఇంజనీరింగ్, ఎంబీఏ, ఎంఎస్డబ్ల్యూ, పీజీ, డిప్లొమా, ఐసీఐ. అర్హత ఐసీడబ్ల్యూఐ ఉత్తీర్ణత, ఇంగ్లీష్, హిందీ, షార్ట్ హ్యాండ్ టైపింగ్ అవగాహన ఉండాలి. పని అనుభవం ఉండాలి. వయసు 25 నుంచి 52 ఏళ్ళ మధ్య ఉండాలి. ప్రభుత్వ నిబంధనల ప్రకారం వయసులో సడలింపు ఉంటుంది. వేతన నెలకు ₹20,000 నుంచి ₹2,20,000. ఎంపిక విధానం స్కిల్ టెస్ట్, పర్సనల్ ఇంటర్వ్యూ ఆధారంగా ఎంపిక చేస్తారు. దరఖాస్తు విధానం ఆన్లైన్ ద్వారా దరఖాస్తు చేసుకోవాలి. దరఖాస్తు ఫీజు జనరల్ ఓబీసీలకు 0, ఎస్సీ ఎస్టీలకు 0. దరఖాస్తుల ప్రారంభ తేదీ ఏప్రిల్ 17, 2021. దరఖాస్తు చివరి తేదీ ఏప్రిల్ 30, 2021.